교회 표어가 재앙을 막는 참 전도운동입니다. 참 부흥입니다. 今年私たちのスローガンは災いを止める誠のリバイバルです。 하나님께서는 항상 말씀을 주고 그 말씀대로 이루어 가십니다. 神様はいつも先に御言葉をくださり、その御言葉通りに実現してくださいます。 정말 전도가 되어야 일본은 재앙이 없어지는 나라입니다. この日本は本当に伝道がなされてこそ災いがなくなる国です。 어떤 것이 우연은 하나도 없습니다. 偶然というのは決してありません。 재앙은 왜 오느냐? 마귀라는 존재가 준다고 성경에 기록되어 있습니다. 災いはなぜ起きるのか、偶然ではなく悪魔がもたらすものであると聖書は確かに書いています。 욥기서를 보면은 욥에게 사탄이 역사했습니다. 呼ぶ記を見てみると、呼ぶにさまざまな悪いことが起きますが、それはサタンが働いているからでした。 오늘 갑자기 스바라는 나라에서 공격이 와서 욥의 종들을 다 죽였습니다. ある日急に別の国から攻撃が仕掛けられて、ヨブの家来たちが皆殺されてしまいます。 또 하늘에서 불이 떨어져 가지고 양과 또 종들이 다 죽었습니다. またある日は天から火が落ちて飼っていた家畜が全滅してしまいました。 또 갈대아 사람들이 쳐들어와 가지고 낙타를 다 죽였습니다. またある日はカルデア人が攻めてきてラクダを略奪されます。 그다음에 또 큰 바람이 태풍 같은 것이 불어서 그 집 무너져 가지고 10명의 자녀들이 다 죽었어요. またある日は台風のような大風が吹いて家が完全に崩れてしまい、家の中にいた10人の子供たちが皆亡くなってしまいます。 전부 사탄이 했다고 기록됐어요. それはすべてサタンがしたものだと書いてあります。 그런데 여전히 이 욥은 몰랐습니다. ですがヨブは依然としてそれに気づきませんでした。 이번에는 욥에게 공격을 해가지고 욥의 머리에서 발 정수리까지 정수리부터 발바닥까지 온 욕창이 나서 한 군데도 성한 데가 없었습니다. 今度はサタンがヨブ自身を攻撃して、ヨブは頭の上からつま先まで悪い出来物ができ、もう一つも健康なところはないという病気になってしまいました。 다시 말해서 마귀란 존재는 사탄은 재앙을 갖다 주고 전쟁을 갖다 주고 이 천재지변을 갖다 줍니다. このようなサタンこそが災いをもたらし、戦争を起こし、天変地異をもたらす存在です。 회인에게 질병을 갖다 주고 また個人に対しては病を与えます。 이 문제를 어떻게 행하는 방법을 해결할 수가 없어요. この災いはどんな力でも解決できません。 일본은 참 재앙이 많은 나라입니다. 日本は本当に災害大国です。 지금 난카이 더라프 지진이 30년 안에 일어날 가능성이 80%다가 南 된다고 海トラフ 말합니다. 地震が30年以内に起こる確率は 80% 以上だと言われています。 그런 재앙이 계속 일어나고 있어요. このような災害が起き続けています。 하나님은 그 재앙을 막기를 원하십니다. 神様はこの災いを止めたいと思っておいでです。 재앙을 원하지 않아요. 神様は災いを望みません。 원하는 존재는 마귀뿐입니다. 災いを望んでいるのは悪魔です。 그걸 막는 길이 바로 복음 전도입니다. そしてこの悪魔の与える災いを止める方法が福音を伝えることです。 왜 복음만이 막을 수가 있느냐? なぜ福音だけが災いを止められるのでしょうか。 복음만 첫 번째입니다. 복음은 바로 사탄이 갖다 주는 사탄이 가지고 있는 힘 12가지를 다 없애는 것입니다. 一つ目です。福音こそがサタンの持つ12の力を完全に打ち砕くからです。 창세기 3장 15절에 이 메시아 그리스도가 오셔서 마귀의 머리를 깨겠다고 약속했습니다. 創世記3章15節で女の子孫が使わされ悪魔の頭を踏み砕くと約束されました。 그래서 이 마귀가 가지고 있는 12가지 힘이 뭐냐? 창세기 3장을 일으키고 6장을 일으키고 11장을 일으켰습니다. 悪魔の持っている12の力とは何でしょうか。創世記3章、創世記6章、創世記11章の出来事を起こしました。 마귀는 그렇게 능력이 있어요. サタンにはそういう力があります。 사람을요 자기 중심으로 만들려고 人を自分中心にさせます。 하나님 중심으로 살아야 할 인간이 사탄에 의해서 자기 중심으로 사는 순간 모든 게 다 잃고 말았습니다. 神様中心で生きるはずだった人間がサタンの騙しを受けて自分中心になった瞬間全てを失ってしまいました。 그리고 창세기 6장에 보면은 하나님의 사명을 가지고 살아야 할 인간이 자기 육신 쾌락만 위해서 살았어요. 創世記6章では神様の使命のために生きるべき人間が自分の快楽のためだけに生きていきます。 그렇게 마귀를 이렇게 시킵니다. 悪魔はそのようにさせます。 아무리 착한 사람도요 마귀에게 잡히면 이상해집니다. いくら善良な人でもサタンにとらわれるとおかしくなってしまいます。 또 자기 성공만 위해서 바벨탑을 쌓는 거예요. そして創世記11章の通り自分の成功だけに向かってバビル島を築きます。 성공은 중요합니다만은 하나님을 위한 성공이 아니라 내
명예, 내 목적만 위해서. 確かに成功は必要ですが、それが神様のための成功ではなく、自分の名誉や自分の目的のためだけの成功です。 그게 마귀는 그게 시켜서 멸망을 サ 시킵니다. タンはそのように仕向けさせて、そして完全に滅ぼします。 옛날에는 미국 사람들이 하나님을 위해서 교회를 위해서 성공해야겠다. 그래서 성공한 사람들이 다 교회를 위해서 하나님을 위해서 그렇게 성공을 사용했습니다. 例えば昔のアメリカには神様のために教会のために成功して捧げたいという人たちがたくさんいて、そのような人たちが偉人となって国を導いていきました。 그런 사람들이 정치를 하고 그런 사람들이 경제를 가지고 その 있었습니다. ような人たちが政治家であり、そのような人たちが経済家でした。 지금은요 그런 사람이 없어요. ですが今はそのような人たちがいません。 뭐 완전히 나를 위해서. 完全に自分のために。 요즘 가장 돈 많은 사람 중에 한 사람이 이론 마스크라는 사람인데 완전히 이 자기밖에 몰라요. 今一番の財力家の一人がイーロン・マスクですが、完全に自分中心です。 그런 사람이 미국의 정치를 또 흔들려고 그래요. そのような人たちがアメリカの政治にまで影響を及ぼそうとしています。 교회를 다니는 트럼프라도 뭐 자기 나라밖에 몰라요. トランプも教会に通っているとは言いますが、自分の国しか考えません。 뭐 다 세금 다른 나라에서 오는 건 다 세금 내라. 他の国から入っているものは全部関税をつけて全部排除する。 완전히 마귀에게 지금 내가 봤을 때는 잡혔어요. 私から見るとサタンにとらわれている考えです。 왜 그렇습니까? なぜでしょうか。 복음을 모릅니다. 福音を知らないから 교회를 です。 다녀도 복음을 잘 몰라요. 教 전혀. 会に通っていても本当の福音が分かっていませ 지금 ん。 전 세계 문제는 복음이 없어졌어요. 今全世界の問題は福音が失われていることです。 심지어 몇 년 전 공화당 후보로서 몰몬교 신자가 열심히 몰몬교 신자가 공화당 대통령 후보로 나와가지고 다행히 떨어졌습니다만은 しまいに数年前には共和党から出た大統領候補にモルモン教の人がいて一生懸命活動していました。幸いなことにその時は落選していましたが、 만약에 그 사람이 대통령이었다면 진짜 미국은 기독교가 아니에요. もしそのモルモン教の人が大統領になっていたら、もはやアメリカはキリスト教国家とは言えないでしょう。 통일교가 아주 나쁜 종교. 문선명이가 자기가 메시아라고 하는 것은 완전히 사탄 종교입니다. 例えば統一教会文鮮明は自分がメシアだと言って完全にサタンの宗教です。 그런데도 그 종교를 일본에서는 없애려 하는데 미국에서는 그 종교 없으면은 자기들이 일본에 대해서 이 조치를 취하겠다 이런 식으로 막 나옵니다. 日本では偶像宗教ですらもこの統一教会をなくさなければならないと言っているのに、アメリカで行われたキリスト教会議でこの統一教会を守らないといけないというわけです。 그 정치가가 부부 대통령이 副大統領がです。 그게 이 정도로 지금 사탄을 모르고 있어요. 今これくらいに分別がついていないサタンのことが分かっていません。 교회가 아니에요. もはや教会が教会の役割ができないでいます。 그만큼 지금 이 사탄에게 잡혀 있어요, 사람들이. これくらい人々がサタンにとらわれています。 세계에 지금 그런 문제가 가득 찼습니다. そして世界にこのような問題がいっぱいになっています。 그러니까 막 재앙이 계속 일어나죠. ですから災いが起きています。 전에는 없었던 막 불이 막 계속 일어나고. 以前にはなかった火事がずっと不幸がいろいろたくさん起こります。 이 케네디가 대통령 되기 전까지만 해도 하린 켈렌이 미국에서 두 번밖에 안 났었어요. 例えばケネディが大統領になる前、アメリカの災害といえばハリケーンですが、大型災害のハリケーンはそれまでは1回か2回かしかありませんでした。 근데 그 뒤에부터 지금 몇십 번 났어요. ですがケネディが大統領になってから大型ハリケーンが何回も起こってたくさんの人が犠牲になっています。 그게 왜 그런지를 모르고 있어요. それがなぜなのかアメリカも分かりません。 또 사탄은요 사람을 종교에 빠지게 합니다. またサタンは人々を宗教に溺れさせます。 사탄의 종교. サタンの宗教にです。 또 그런 마술사들이 만든 이 마술사들에게 잡혀있도록. またシャーマンや魔術師が作った迷信にとらわれるようにします。 제가 그 모잠비크에 우리 교회가 있어서 갔는데 한 동네에 마술사가 완전히 장악하고 있었어요. モザンビークに福音宣教協会の地教会がありますので行ったことがありますが、ある村を一人のシャーマンが完全に牛耳っています。 병이 걸리면 거기 가서 나서려고 그거 가서 빕니다. 村人は病気になったらそのシャーマンに治してもらうと行きます。 무슨 문제가 있으면은 경제 문제가 있거나 가정 문제가 있으면 그것을 찾아옵니다. 経済問題や家庭問題があってもそのシャーマンのところに行きます。 보니까 그 마술사가 어떻게 하냐면 술 막 마시면서 막 북을 치면서 막 뭘 하고 있어요. でそのシャーマンが何をしているのかを見たら、もうお酒をたくさん飲んで酔っ払った状態、いわゆるトランス状態でずっと太鼓を鳴らします。 술병을 옆에 막 놓고 마시면서 막 북을 치고 있어요.
もう隣に酒瓶を置いて何度も何度も飲みながらずっと太鼓を叩きます。 내가 예수 그리스도 그 소리 쳤어. そこに私がイエス・キリストと叫びました。 그랬더니 그냥 푹 치다 그만 치고 나를 째려보더라고요. そしたら太鼓を叩くのをやめて私を睨んできました。 이 마귀는 이 벌벌 끼죠. 예수 그리스도 이름 앞에. 悪魔はイエス・キリストの前で震え上がりますね。 예. 그러니까 그런 우리 오늘 은혜로 우리 교회에 우리 아이덴 목사님이 이제 오셔서 우리 아프리카에서 오신 분들이 지금 막 많이 오니까 감사합니다. 今ナイジェリアからのアイデン牧師が福音宣教協会に加わり、そしてたくさんアフリカからの方々が今増えていることとても感謝です。 이 아프리카 사람들이 그 마귀에 잡힌 마술사들의 말에 듣고 옛날에 많이 살았어요. 昔はこのアフリカの多くの人たちがこういう悪霊に疲れた霊媒師、魔術師のたくさんの影響を受けて暮らしてきました。 그러니까 고통을 당할 수밖에 없죠. ですから苦しくなるしかありません。 한국 사람들은 무당, 韓国であれ 점술. ば霊媒師、占い、戦術。 이번에도 그 야외 그 권사가 신학교 졸업해서 한국에 갔는데 마침 거기 우리가 숙소 옆에가 무당집이 있더라고요. 先週は門本八重監視が進学校を卒業したので一緒に韓国の進学校に卒業式参加してきましたが、ちょうど私たちが宿泊した場所の隣に霊媒師がいました。霊媒師の店があったのです。 깃발이 꽂혀 있어요. 霊媒師がいるっていう旗が立っていました。 그리고 이제 간판이 붙어 있죠. で看板 점집이랑. もついていました。占いと書いてあります。 근데 거기에 꼭 불교 마크, 절간 마크가 그려져 そして 있어요. いつもお寺のこの卍型のマークがついているわけです。 절하고 무당집하고는 근본이 다르지 않은 종교가. 本当は仏教とこういう霊媒というのはルーツが違うはずなのですが、 근데 같아요. でも同じマークを使っているわけです。 귀신이 들어가 점치는 사람 집이나 절이나 똑같단 말이죠. なぜですか？なぜかというと悪霊に疲れて占いをしているものも仏教も結局どちらもサタンの作った宗教であるということです。 그러니까요, 다 똑같은 사탄이 만든 종교란 で 말이에요. すからどのものであっても結局はサタンが作った道具であり宗教です。 일본에는 이 무당들이 만든 것이 뭐냐? 신도입니다. 日本で霊媒師たちが作ったのは神道です。 이 신사에 가면은 미꼬가 있죠. 神社に行けば巫女がいます。 미꼬라는 건 무당이에요. 巫女というのは霊媒師ですね。 똑같다니까. 그러니까 だから全部同じなわけです。 종교는 다 틀리지만 마술사나 뭐 무당이나 절이나 다 신사나 다르지만 근본적으로는 다 마귀에 의해서 만들어진 종교란 말이에요. それぞれ宗教や形状は違うように見えますが、でも結局突き止めていけばサタンの作った偶像宗教であるわけです。 그걸 믿을수록 고통이 오는 거죠. ですから信じれば信じるほど苦しくなります。 그러니까 정신 문제가 올 수밖에 없어요. 精神問題が来てしまいます。 귀신이 들릴 수밖에 없어요. 悪霊に疲れるしかありません。 일본의 병이 큰 병입니다. 日本で今精神疾患が大きな病気になっています。 그다음 육신적인 병이 올 수밖에 없어요. そして身体的な病としても現れます。 뭐 가정의 문제가 올 수밖에 家 없어요. 庭の問題につながります。 마귀라는 존재는 인간을 멸망시키는 것이니까. 悪魔というのは人間をことごとく滅ぼそうとするからです。 그걸 지옥까지 데려갑니다. そして地獄まで連れて行きます。 그게 마귀의 일이에요. これが悪魔の仕業です。 그것을 해결할 수가 없어요, 인간이. これは人間の力では解決できません。 거기서 해결해 주시려고 마귀를 멸하시려고 그리스도가 오셨습니다. その悪魔の仕業から解放するため、悪魔を打ち砕くためにキリストが来られました。 그리고 우리 배경을 그리스도는 바꿔주십니다. そして私たちの背景をキリストが変えてくださいました。 불신자는 지옥 가기 전에 지옥처럼 살다 지옥 가기도 未 했어요. 信者は死後地獄に行く前にこの生前の生きる間も地獄のように生きて地獄に行きます。 배경이 지옥이니까. 背景が地獄の背景だからです。 근데 우리는 천국 배경 속에 삽니다. ですが私たちは天国の背景で生きています。 천국 가기 전에 천국처럼 살다 천국 가게 되도록. 実際に天国に行く前にこの世においても天国のように生きて天国に行きます。 그게 복음이에요. これが福音です。 마귀의 총에서 해방시키고 배경을 바꿔주고 悪魔の奴隷から解放して私たちの背景を変えます。 그리고 우리 주인을 바꿔주십니다. 私たちの主人を変えます。 불신자 때는 우리 주인이 인간의 주인이 마귀였습니다. 未信者の時は私たちの主人は悪魔でした。 이제 그리스도 주인으로 で 바뀌었어요. すが今はキリストが主人です。 그래서 왜 사람이 고통스럽냐? 불신자가 なぜ未信者の人々は苦しいのでしょうか。 주인이 마귀니까 主人が悪魔だからです。 그러니까 고통스럽게 없어요. ですから苦しくなるしかありません。 근데 그 하나님 자녀는 그리스도가 주인이기 때문에 응답 받을 수밖에 で 없어요. すが神様の子供はキリストが主人ですから答えられるしかありません。 근데도 하나님이 그리스도가 주인이 아니고 내가 주인으로 살려고 하는 사람들이 그리스도 중에는 많아요. にもかかわらず神様、せっかく神様の子供でありながらキリストが主人ではなく自分が主人のままで生きていこうとする場合が多いです。 그게 그런 생각을 마귀가 준단 말이에요. そのような考えをサタンが与えるからです。 네 인생은 네가 책임져라. 自分の主人なんだから自分で責任を取って生きていくべきだ 특히 ろう。 일본 남자들은 자존심이 강하죠. 特に日本人男性はこの自尊心があります。
그래가지고 자기가 주인 되려고 그래요. だから自分でしなきゃ、自分が主人になろうとします。 그러니까 어떻건 쓰라이에요. だとすると男は辛いようです。 예수님이 주인으로 살면 되는데 왜 자기가 주인으로 살려고 쓰라이 하냔 말이에요. イエス様が主人になれば全て平安なのに、どうして自分が主人になろうとして自分で辛い目に遭ってしまうのでしょうか。 그러니까 얼굴이 전부 다 가따이에요. 좀 ですから大抵 딱딱하죠. 男性の方々の顔つきがもう緊張でこわばっていますね。 그래서 이 주인을 예수님으로 바뀌면 됩니다. ですから一緒に主人をキリストに変えましょう。 그게 복음이에요. それが福音です。 내가 주인 되면 자꾸 마귀는 공격이 옵니다. 自分が主人になるとずっと悪魔が攻撃してきます。 그래서 복음, 자 정리해 봅시다. 복음은 바로 사탄과 죄와 사망에서 해방받는 것이 복음입니다. このようにまとめると、福音とはサタンと罪と死から解放することです。 제가 마음대로 만든 게 아니라 그게 기독교입니다. これは私が言っていることではなく、これこそがキリスト教の真髄です。 마틴 루터가 복음이 뭔가를 정리했습니다. マルティン・ルターは福音は何なのかをまとめて整理しました。 사탄에서, 마귀에서, サタンから、 죄에서, 罪から、 사망에서 死から 해방한 것이 복음이다. 解放する、これが福音だと。 근데 오늘날 교회가, 우리가 개신교가 그 얘기를 안 해요. なのに今日のプロテスタント教会がこの話をしていません。 오늘 우리 교회 현관에 그려진 그림이 마틴 루터의 설교를 그림으로 만든 것입니다. 名古屋教会の玄関ロビーに絵画が飾ってありますが、これはマルティン・ルターのメッセージを絵画で表現したものです。 1530년에 그린 그림이에요. 1530年に描かれた絵です。 그의 친구인 크레나가 그린 그림인데, 인간의 문제가 뭐냐? 마귀에 잡혀 있는 것이 문제예요. この、ルターの友人であったルーカスが描いた絵ですが、人間の本来の問題は何か、サタンによるものだと。 불신자가 문제는 사탄에게 계속 잡혀서 고통당하는 거죠. 未信者に来ている問題はサタンの働きによるものであるわけで 그래서 す。 지옥까지 가는 거예요. そしてサタンに引きずられて地獄にまで向かいます。 마귀는 그 죄와 사망과 지옥 권세를 가지고 인간을 멸망시키고 サタ 있어요. ンは罪と死と地獄の力を持って人間を滅びに追いやります。 근데 옆에 있는 5명의 사람들이 있는데 그건 종교가들입니다. そのサタンに追いやられている人たちのそばに3人の宗教家たちがいます。 아무것도 그 사람들은 도와줄 수가 없어요. ですがその宗教家たちはサタンに追いやられる人たちに対して何の回答も示すことができません。 그래서 약속하신 대로 하나님 약속하신 대로 그리스도가 오셨습니다. そこで神様の約束通りにキリストが来られます。 십자가에 죽으시고 3일 만에 キ 부활하셨어요. リストが十字架につけられ3日後に復活しました。 인간을 멸망시키는 그 마귀를 면하셨습니다. そして人間を滅ぼす悪魔を滅ぼしました。 그게 복음입니다. これが福音です。 근데 회를 오래 다녀도 이 그림을 보고도 무슨 뜻인지 잘 모르는 분들이 で 많아요. すが長いこと教会に通っていてもこの絵画を見てもどういう意味なのかよくわからない人たちもいます。 그렇게 안 들었기 때문에. なぜならそのようなメッセージを聞いていないから。 아니 원래 기독교가 이건데 이렇게 이 말을 안 들었단 말이죠. 本当のキリスト教のコアがこの福音なんですが、今この福音が語られていないということです。 그러니까 그림에도 그랬는데도 모르고 잘. ですから絵画になっていてもわからない。 내 문제가 바로 이 어떤 문제인가? 自分の問題は誰が与えた問題だったのか。 인간의 문제는 바로 마귀에 의해서 생긴 문제입니다. 人間の問題はサタンによって生まれていた問題です。 그래서 하나님이 여자의 후손으로 오셔서 마귀를 머리를 부셨습니다. だから神様が女の子孫キリストとして来られて悪魔の仕業を打ち壊しました。 그걸 믿어버리면 끝나는 거예요. このことを信じるときに完了します。 재앙이 끝나죠. 災いが終わります。 모든 문제가 사라져가요. すべての問題がなくなっていきます。 분명히 재앙을 받아야 할 건데도 안 받아요. 間違いなく災いを受けるはずだったのが受けなくなります。 분명히 사고가 나야 했는데 안 나게 間 됐어요. 違いなく事故が起きるはずだったんですが起きません。 이 재앙이 어떤 제가 보면 일본에서 일어난 사건들 보면 다 어떤 면에서 재앙이에요. 私が見るに日本で起きる事件事故ある意味すべて災いです。 다른 나라에서 일어난 사고들 보면 좀 주의하면은 조금 조심만 하면 안 일어날 사고들이 너무 例 많아요. えば他の国で起こった大型事故など見てみると人的ミスがあってもう少し注意をしていればもう少し気をつけていれば起きなかったんじゃないかということがほとんどです。 다른 나라의 사고들은 다 사람이 조금 주의를 잘못해가지고 하는 문제지만 일본은 완벽히 준비했는데도 어떻게 할 수 없는 그런 재앙들이 많아요. ですが日本で起きるこういう事件事故というのはもう人の手はすべて尽くしさにもかかわらずそれでもどうしようもなかった規模で問題が起きてしまうこのようなことが多いのです。 그 즉 사탄에 의해서 오는 문제예요. これは間違いなくサタンによってきた問題 그래서 であるということで 일본에 す。 있는 문제는요, 사람이 주의해가지고 노력해서 해결할 문제가 없어요. ですからもう日本にはもっと人間が気をつけてもう少しもっと用意をしていれば防げるもうそのようなものではなくなっています。 오직 그리스도로만이 해결할 문제만 ただ 남았어요. キリストだけが防いでただキリストだけが解決できるそのような問題だけです。 아멘. 그래서 우리가
복음을 전해주는 겁니다. ですから私たちは福音を伝えなければなりません。 우리가 그래서 이 사마리아 지역에 필립이 갔습니다. それでこのサマリアの地域にピリポが行きました。 그 전에 가게 된 동기가 이유가 기록되어 있죠. なぜピリポがサマリアに行くことになったのか、その理由がその前段に書いてあります。 이 교회에 7명의 집사들이 있었습니다. 初代教会に7人の執事たちがいました。 가장 성령 충만하고 믿음이 좋았던 스테반이 이 복음을 말하다가 순교를 했습니다. その中で一番聖霊充満で強い信仰だったステパノが福音を伝道する中で殺されて殉教してしまいます。 자기는 죽을 줄 알고 말했어요. ステパノはそのことを覚悟した上で伝道していました。 그 순교로 인해서 교회가 이제 흩어지기 시작했습니다. ですがこの殉教と迫害によって教会の人々が散らされるようになります。 두 번째로 믿음이 가장 크고 성령 충만한 사람이 빌립이었습니다. 執事たちの中で2番目に聖霊充満で強い信仰だったのがピリポです。 그 빌립이 사마리아로 갔습니다. このピリポがエルサレムを離れてサマリアに行きました。 사실 예루살렘과 사마리아는 큰 먼 거리가 아닙니다. 바로 옆에요. 実際エルサレムとサマリアというのはそんなに遠い距離ではありません。すぐ近くです。 근데 한 번도 그걸 전도하는 사람이 없었어요. ですがこのサマリアには一度も伝道した人がいませんでした。 유대인들은 이방인들하고는 상종을 안 하려고 했어요. なぜかというとエルサレムに住んでいるユダヤ人たちは違法人とは関わらないというのがもうルールだったからです。 그래서 누구도 거기서 복음 전하려고 안 で 했어요. すからもう違法人と完全に血の混じってしまったサマリアには誰も行こうともしませんでした。 근데 빌립이 가서 복음을 で 전했습니다. すがピリポがそこに行って福音を伝え 그 ます。 지역에는 엄청난 이 문제들이 많았어요. このサマリアにはたくさんの問題がありました。 사각지대였어요. まさに死角地帯でした。 재앙지대였어요. 災い地帯でした。 귀신 들린 사람이 너무 많았어요. 悪霊に疲れた人がたくさんいたのです。 병이 너무 많았습니다. 病気がたくさんありました。 불치병자 하다리 너무 不 많았습니다. 治の病がたくさんありました。 거기 가서 그리스도를 말했어요. ですがそこに行ってキリストを伝えます。 그랬더니 귀신들이 떠났습니다. そうしたら悪霊が出ていきます。 그 말씀을 듣던 사람들이 병이 고쳐졌어요. この福音を聞いた人たちが病が癒されます。 뭐 불치병들이 다 나았었어요. 不治の病が治ります。 그래서 동네 그 지역 사람들은 다 기쁨이 충만해졌어요. そしてその町に大きな喜びが起こったと書いてあります。 이게 내용입니다. これが本文の内容です。 오늘도 마찬가지입니다. 오늘날도 今日も同じです。 우리 주변에 멀지 않지만 우리 친척 뭐 가족 또 주변 사람들 가까운 사람들이 복음 못 듣는 사람 복음을 전혀 모르는 사람 너무 많죠. 遠い場所ではありません。私たちの周り、私たちの親族、友人ですけれども、これまで死角地帯に入ってしまい、一度も福音を聞いたことがない、そのような現場があるでしょう。 일본 사람들은요 책도 많이 읽고 똑똑한 분들이 많아요. 日本人はよく本を読みますから、知識もたくさんある人たちがいます。 근데요 그리스도만 잘 몰라요. ですが、このキリストだけはよく知りません。 오늘도 제가 그 신문에 마인츠 신문에 일면에 책들일 광고가 나와 있어요. 毎日新聞いつも取って読んでいるんですが、一面には下に広告欄がありますね。 책들이 나와요. いろんな書籍の広告が載っています。 근데 예수 그리스도라는 이름이 그 글자가 써 있어요. そしたらイエス・キリストとタイトルにあったので思わず見てしまいまし 그래서 た。 작은 글씨를 읽어봤어요. そして細かい字のところも読んでどういう本なのかなと。 일본에 예수와 마리아가 살았다는 거예요. そしたら実は日本にイエスとマリアが生きていた 살았다고. という煽りが書いてあって、 그런 책들만 있어요. そんな本ばかりです。 그러니까 그렇게 알고 있으니 예수 그리스도가 사단을 멸하시고 인간의 불행을 해결하신 분이라고 아는 사람이 누가 있겠어요? そんなゴシップのようなキリストの話ばかり聞くので、このキリストこそがサタンを打ち砕いて私たちを本当に救い出す救い主だと誰が思うでしょうか。 하나의 종교가로 알고 있어요. もうただ一人の宗教家の一人だと認識するわけです。 모든 종교가 사단을 섬기고 있어요. どの宗教もサタンに仕えています。 그 증거로 이 용그림이 있다든가 병그림이 있습니다. その証拠にどの宗教も竜や蛇を祀ります。 그걸 만들어 놓고 있어요. そしてそれを祀って拝みます。 이 아치다 증거 가도 큰 나무가 있는데 거기 뱀이 산다고 그 계란을 놔두고 있죠. 熱田神宮にも大きな巨木がありますが、そこに蛇神様がいるんだと言っていつも卵を供えますね。 근데 40대 정도는 괜찮은 뭐 여자가 좀 괜찮은 여자 같아요. 그런데 거기다 앞에 가서 빌고 나무 뒤에 가서 빌고 몇 번을 나무를 돌면서 빌고 있어요.
そこにある40代の結構上品そうな女性の方がこう手を合わせていたんですが、もう1回だけじゃなく木の表側から1回後ろに回ってもう1回というふうにもう何回もその周りを回りながら拝んでいるわけです。 저도 알지만 질문했어요. 거기 뭐 때문에 거기 뭐가 있기에 그렇게 절을 합니까? 그랬더니 それで話しかけようと思って知っていたんですけれども、わざと話しかけました。この木に何があってそんなに一生懸命拝んでいるんですかと。 뱀이 있다는 거죠. そしたら蛇がいるんだと。 그래서 내가 얘기했죠. 그 뱀은 성경에서는 마귀를 의미한다. それで言いました。蛇というのは聖書では悪魔のことです。 빌수록 마귀가 고통을 준다. 拝むほど悪魔が働いて苦しくなるでしょう。 근데 반또 이 여자는 또 대단하더라고요. そしたらこの女性が 뱀은 신의 츠가이다고 천사라는 거지. いえ、蛇は神の使いですと。 완전히 마귀는요. 거짓말하는 거죠. このように完全に悪魔というのは嘘を教えるわけです。 그래서 사람을 완전히 장악하고 있어요. そして完全に人を捉えます。 그러니까 그런 우상 종교를 믿을수록 병이 막 자꾸 들러오는 거죠. このような宗教を信じるほど人々が病んで苦しくなっています。 그 모든 원인이 마귀인데 그 마귀를 완전히 꺾으신 그리스도를 딱 설명해주고 그게 믿어지면 끝나는 거예요. このすべての原因である悪魔を打ち砕いた大なるキリスト、この福音を語るとき、そして相手が信じるとき、すべての問題が終わります。 진짜 일본의 문제는 복음만 있으면 해결되는 문제입니다. 本当に日本の問題は、あとは福音さえあれば解決される問題です。 사람들이 뭐 열심히 하는 것은 다 해결됐어요. もう人の力によって解決できる問題はもう全部解決されてなくなりました。 가장 일본만큼 열심히 근면하게 사시는 분들이 있는 나라는 없을 겁니다. もう日本ほど勤勉で誠実にいろんな不測の事態に備えるそんな国もないでしょう。 그러나 이제는 그런 문제, 인간의 문제가 아니라 마귀가 주는 문제만은 해결할 수 없단 말이죠. ですからもう人の手は尽くしました。ですが人の手では止められないこのサタンによる災いだけが日本には残っているわけです。 그래서 정신 문제가 많아요. ですから精神疾患が多いです。 정신 문제는요 병으로 의학으로 고칠 수 없는 병이에요. 精神疾患はもう医学では治らない病気です。 많은 사람들이 지금 사고 재앙으로 지금 고통당하고 たくさんの人たちが思いもよらない事故事件で亡くなっています。 오직 그리스도 복음입니다. これを解決できるのはただキリストの福音しかありません。 지금 자녀들이요 지금 정말 정상적이 아니고 공부도 제대로 못하고 앉아있지도 못하는 자녀들이 너무 많아졌어요. 今子どもたちの問題も増えていて、もう学校に座っていることすらできない、普通の社会生活ができない、そのような子どもたちが増えています。 그 복음으로만 해결할 수 있는 문제. 福音でしか解決できません。 그래서 이 복음을 증거할 때 하나님은요 완벽하게 책임져 주십니다. ですからこの福音を伝えるとき、神様は完璧に責任を負って守ってくださいま 모든 す。 축복을 다 주세요. すべての祝福をくださいま 자, す。 구약 시대 때는 그리스도가 오시는 그 계보 속에 있는 사람은 무조건 복을 받았어요. 旧約時代を見ると、キリストが来られるその系図の中にいた人たちは無条件に祝福されました。 노아가 뭐 훌륭해서가 아니라 노아는 무조건 복을 받았어요. ノアが祝福されたのも立派だからではありません。このキリストの系図にいたので、神様が無条件に祝福しました。 하나님의 약속이 여자의 후손이다. 神様の約束が女の子孫だと分かっていたからです。 그 마귀를 멸하려고 인간을 멸망시킨 마귀를 멸하시려고 그리스도가 오신다는 것을 노아는 알았습니다. 人間を滅ぼす悪魔を打ち砕くためにキリストが来られる、そのことをノアは信じました。 올려오시려면은 바로 그 계즈가 필요하다는 것을 알았어요. そのキリストが来られるためには系図が必要であることも分かっていまし 즉 た。 그것을 믿고 있는 사람을 통해서 そのことを信じていたのです。 그걸 믿기 때문에 노아는 의인이 된 この 것입니다. 福音を信じていたのでノアは義人となりました。 모든 사람들은 다 사탄의 종이 됐지만 誰もがサタンの奴隷になっていましたが、 그래서 하나님이 사람을 만든 걸 후회할 정도로 완전히 사탄의 것이 됐지만 神様が人を創造したことを後悔するほど完全にサタンに支配されていましたが、 노아는 그걸 알았단 말이죠. 福音を信じていたノアだけは守られたわけで 그러니까 す。 노아 다 남겨놓고 노아 가족만 で 살렸어요. すから世界が全滅してもノアの家族だけは助かりまし 또 た。 아브라함을 축복했어요. そして神様がアブラハムを祝福されたのもなぜでしょうか。 아브라함, 이삭, 야곱을 왜 ア 축복했어요? ブラハム、イサク、ヤコブをなぜ祝福されたでしょう。 모든 걸 응답받도록 만들었어요. すべての答えを受けるようにされました。 메시아가 오셔야 하기 それ 때문에. はその系図を通してメシアが来られるからです。 근데 아브라함은 처음에는 두려웠어요. 最初は 염려했습니다. アブラハムもこのことがよく分からず怖がって心配していました。 근데 나중에 알았어요. 나를 통해서 그리스도가 오셔야 하기 때문에 남은 아무것도 걱정할 거 없고 다 응답 주실 것을 알았습니다. ですが後から悟りました。自分の系図を通してキリストが来られるので自分は何も怖がる必要がない、心配する必要がないということを。 자, 그분이 오셨습니다. いよいよこのキリストが来られます。 이제 우리는 전달하는 일이에요. 私たちはもうすでに来られたキリストを述べ伝える使命があります。 우리는 아무 걱정할 거 없습니다. この使命を持っている私たちは何も怖がる必要があり 아무 ません。 염려도 할 거 없어요. 何の心配もいりません。
이 복음을 전하는 일만 생각하면 こ 됩니다. の福音を伝えることだけを考えればよいのです。 이 때문에 복을 받게 됐어요. そのために全ての祝福を受けるでしょう。 경제 축복도 건강 축복도 다 응답하게 こ 됐어요. の福音伝達のために経済の祝福も健康の祝福も全て受けることが決まっています。 그게 역사가 증명합니다. それは歴史も証明しています。 저 영국이라는 나라는 아주 섬나라고 이 환경도 좋지 않습니다. イギリスというのは本当に小さな島国で国土も貧しいです。 또 스코틀랜드 같은 나라는 날씨도 안 좋고 농사도 잘 안 되는 나라예요. スコットランドのような地方は本当にいつも天気も良くないし農業が栄えることができない、そういう条件です。 그러니까 음식도 맛없어요. 뭐 음식 자료가 없으니까. ですから食事文化も発達しませんでした。食材がないからです。 그런데 그 나라가 세계에서 가장 강국이 됐어요. ですがイギリスが世界で一番強い国になったでしょう。 그 나라 말이 영어가 세계의 표준화가 됐어요. イギリスの言語である英語が世界の標準語になりました。 무엇 때문에 그렇습니까? 何のためでしょう。 그 나라가 가장 이 복음을 전달했어요. イギリスが一番福音を伝えたからです。 그 이유 때문에 하나 때문에. その理由一つのために祝福されました。 원래 인도도 이 영국이 조금 한 일부분 조그만 부분만 이 식민지였었습니다. 実はインドも最初イギリスの植民地だったのはインドのごく一部だけでした。 주로 포르투갈 이런 네덜란드 덴마크가 다 장악했어요. もともとはポルトガルやオランダやデンマークが支配していたのです。 근데 영국 의회에서 우리 식민지에는 의무적으로 다 이 복음을 전해야 한다고 의회에서 결의를 했어요. ですがイギリス議会で我が国の植民地にはもう義務として福音を宣教するということをもう議会で議決しました。 국가 차원에서 선교사를 보냈어요. そして国家的レベルで宣教師を派遣しました。 얼마 후에는 인도 전체를 다 영국이 식민지했습니다. それからしばらくしてインド全体をイギリスが植民地にします。 그래서 가장 세계에서 강국이 됐어요. そして世界で一番強い国になりました。 선교 속에 다 모든 축복이 있죠. 伝道や宣教の中に全ての祝福があることが分かります。 그 바톤을 미국이 받았어요. そのバトンを受け継いだのがアメリカでした。 일본이나 한국이나 다 많은 이 선교사들이 미국에서 왔습니다. 日本や韓国にアメリカからの宣教師たちが入ります。 그러니까 미국이 강국이 됐어요. ですからアメリカが用いられて強い国になりました。 근데 지금은 영국이나 미국이나 그런 복음이 없고 그런 교회도 없어요. ですが今ではもうイギリスもアメリカもこのような福音は失われていますし、このように伝道宣教するという思いも教会も消えています。 그런데 반드시 이것은 계속 지속이 됩니다. ですがこの福音のバトンは伝わり続けます。 그 바톤을 우리가 받는 것이에요. そのバトンを私たちが握らなければなりません。 왜 우리는 다 알고 있기 때문에. なぜでしょうか。私たちはもう知っているからです。 구약의 역사도 알고 신약의 역사도 알기 旧 때문에. 約の歴史も新約の歴史も知っています。 앞으로 어떻게 될 것도 알고 있기 これか 때문에. らどうなることも分かっています。 이걸 계속 전달하는 그런 교회가 있으면은 그런 성도가 있으면은 미래가 있는 こ 것이죠. の福音のバトンを渡し続ける教会があれば未来は必ず祝福されます。 그런 바톤이 끊어지면은 재앙이 오는 것이에요. ですがこのバトンが途絶えてしまうと災いが来ます。 그런 하나님은 반드시 바톤을 끊은 적이 그렇게 한 적이 없습니다. 神様はこの福音のバトンを決して途絶えさせたことはありませんでした。 요셉이 죽은 후에 요셉을 알지 못한 왕이 완전히 이스라엘 백성들을 종으로 삼았습니다. 例えばヨセフの死後もうこの福音を知っているバトンを受け継ぐ者がいなくなり、その後エジプトにはヨセフのことを知らないファラオが起こって完全にイスラエルは奴隷にされてしまいます。 400년 동안 이 여자의 우선이라는 바톤을 잃어버렸어요. 400年間奴隷生活の中で女の子孫キリストというバトンは失われました。 그러면 다 전멸할 수밖에 없죠. そうなるとイスラエルも全滅するしかありません。 남자들은 아이들은 다 죽여라고 명령을 했어요. ファラオが男の子は皆殺しにせよという命令をします。 그런데 하나님은 절대 지지 않죠. ですが神様は敗北なさる方ではありません。 모세를 준비했어요. モーセを備えました。 요게벳을 준비하고 모세를 준비했어요. ヨゲベテを準備しモーセを備えました。 그래서 완전히 승리하게 そし 했습니다. て完全に福音を回復して勝利されます。 세계가 복음이 없어지고 전도하는 게 없더라도 반드시 또 준비하셨어요. 世界で福音が失われ伝道する教会がいなくなったように見えても神様はまた備えてくださいます。 요즘 우리 교회 몇 번 오셨던 우리 하야가와라는 분이 얘기했어요. 지금 일본 교회는 70대, 80대가 대부분이고 10대, 20대는 거의 없다고요. 今最近私たちの教会を何度か訪問されている早川さんという方がおっしゃったのですが、今日本教会はほとんど70代、80代の方がほとんどで、もう10代、20代はほとんどいませんと。 우리 앞으로 10년, 20년 후에는 거의 교회가 문 닫게 됐다. ですから今後10年後、20年後、教会はますます数を減らすでしょう。
그럴 리 없습니다. ですがそんなことはありません。 왜? 하나님은 반드시 승리하게 해요. なぜでしょう。神様は必ず勝利させてくださる 이 からです。 복음을 가지고 있는 교회가 있으면 반드시 회복됩니다. この福音を持っている教会があれば必ず回復されます。 반드시 일본을 회복시켜요. 必ず日本を回復してくださいます。 그래서 우리가 건강, 경제 아무 염려할 거 없어요. ですから皆さんの健康、経済、何も心配する必要はありません。 우리 마음속에 생각 속에 내가 이 복음 전해야겠다. 皆さんの心と思いの中に私はこの福音を伝えるんだと、 이 복음 때문에 살아야겠다. この福音のために生きます。 그러면은 반드시 회복시키고 승리하고 모든 응답을 주십니다. 思いがあれば必ず神様が全てを回復し勝利させ全ての祝福を与えてくださいます。 필리핀에 가서 복음을 전했습니다. ピリポがサマリアで福音を伝えました。 완전히 승리하게 했습니다. 完全に勝利させました。 그 가정 그 4명이 딸 있지만 다 끝까지 축복해 ピ 주셨어요. リポには4人の娘たちがいましたが、その子供たちも神様が最後まで祝福してくださいます。 로마서 16장 인물들 다 응답받았습니다. ローマ人の手紙のローマ16章の人物も全員が祝福されました。 그래서 우리가 그 일을 하도록 하나님이 우리에게 능력을 주세요. 私たちがこの働きができるように神様は力をくださいます。 실은 우리가 일을 못하도록 마귀는 속이고 방해합니다. 実は私たちがこの神様のことができないように悪魔は私たちを弱くさせ邪魔をします。 구약 시대에도 그리스도의 계지가 그 계보가 사라지도록 마귀가 계속 역사했어요. 旧約時代を見てもキリストの系図が途絶えるように悪魔が攻撃し続けるのが分かります。 그러나 그리스도의 계보가 이기도록 하나님이 능력 주셨어요. ですがこのキリストの系図が勝利するように神様は一人一人に力をくださいまし 그 た。 능력 받는 방법이 기도였습니다. 私たちもその力が必要ですが、その力を受ける方法が祈りです。 그 능력을 받는 방법이 예배였습니다. この力を受ける方法が礼拝です。 아브라함이 내게 능력이 필요하다. 하나님 이제 난 예배만 하면 되겠다. 기도만 하면 되겠다 하고 재단을 쌓기 시작했습니다. アブラハムも私には力が必要だ。この力を受けるためにこれからは礼拝と祈りだけに専念します。その決意で祭壇を築きました。 그때부터 승리하기 その 시작했습니다. 時からアブラハムの勝利が始まります。 초대교회도 핍박이 왔지만 정말 하나님 기도하면서 예배드리면서 성령 충만을 받았습니다. 初代教会も迫害が来ましたが、だからこそ力が必要であるということで集まって祈り聖霊充満を受けました。 그리고 승리하게 됐습니다. そして勝利しました。 기도할 때 어떤 일이 벌어지냐? 성령이 역사합니다. 祈る時何が起きますか？聖霊が働きます。 기도할 때 어떤 일이 벌어지냐? 하늘 군대가 동원돼요. 祈る時何が起きますか？天の軍勢が働きます。 성령이 역사하고 하늘 군대가 동원되니까 기도할 때 오력을 주세요. 聖霊様が働き天の軍勢が働くので私たちが祈る時に5つの力を受けます。 영력, 믿음을 주세요. 霊力とは信仰です。 지력을 주세요. 知恵をくださいます。 건강 주세요. 体 체력. 力、健康をくださいます。 경제력을 주세요. 経済力をくださいます。 전도할 수 있도록 인력을 주십니다. 伝道ができるように尽力をくださいます。 그래서 모든 은혜를 주세요. そしてあらゆる面で恵みをくださいます。 목적이 뭐냐? 마귀를 멸하시려고. そのための何のためにですか？悪魔を打ち砕くためです。 그리고 강한 교회를 만들기 위해서. 強い教会を立て上げるためです。 전도 운동을 하기 위해서 伝 세 道 가지 運 뜰을 動を 만들어 する 주십니다. ため3つの庭を作るためです。 그걸 기도합니다. それを求めて祈りましょう。 우리가 뭘 먹을까 마실까 염려할 것도 없어요. 私たちが祈るのは何を食べようか飲もうか着ようかということではありません。 이 전도 운동을 이 시대의 전도 운동을 우리에게 맡겨 주셨습니다. この時代の伝道運動を私に任せてくださいました。 우리가 과거에 했던 영국과 미국에 했던 그 전도 운동을 우리 교회가 이루어지게 해 주옵소서. 私たちが過去イギリスやアメリカがしていた伝道運動をこの日本で私たち福音宣教協会ができますように。 주님께서 하나님 능력을 주옵소서. そのために必要な力を主が与えてください。 이 시간에 성령을 충만케 해 この時 주옵소서. 間聖霊で満たしてください。 하늘 군대를 동원시켜 天の 주옵소서. 軍勢を動員してください。 모든 성도들에게 한 오력을 부어 全 주시옵소서. 生徒に5つの力をください。 흑암을 완전히 이기게 해 暗 주옵소서. 闇に完全勝利できますように。 강한 교회가 되게 하옵소서. 強い教会になりますよう 그래서 に。 전도 운동을 일으키는 렘넌트와 정말 시대를 살리게 하옵소서. 伝道運動を起こすレムナントと次世代を立てますように。 하나님이 능력 주십니다. こう祈るとき神様が力をくださいます。 아니, 하나님이 주셔야 돼요. 神様がくださる力です。 이 원하신 것은 하나님이에요. なぜなら何よりもこのことを願っておられるのは神様だからです。 우리는 기도는 구걸이 아니에요. 하나님이 원하시는 것을 받는 것이에요. 私たちは何かせがんで物乞いするような祈りではありません。神様の願いに私たちが沿うことです。 주님이 부어주세요. 神様がその時注いでくださいます。 그리고 또 우리가 건강을 위해서도 이 호흡, 이 복식 호흡, 코로 하는 호흡이 꼭 필요합니다. また祈りに合わせて健康のためにも深い呼吸が大事です。 앞으로 많은 응답 받으면서 야 건강이 중요하다는 걸 알게 돼요. これから皆さんが答えを受けるほどだからもっと自分の健康が大切だと思うでしょう。 그래서 코로 호흡을 하고 배로 호흡하세요. ですから鼻呼吸そして腹式呼吸をしてください。 이 예수님이 그렇게 가르쳐 주세요. イエス様もそのように教えました。 예수님이 요한복음 20장 20절에 숨을 내쉬면서
성령을 받아라. ヨハネ20章22節を見ると、そしてこう言われると彼らに息を吹きかけて言われた。聖霊を受けなさい。 또 창세기 2장 7절에 보면은 하나님이 흙으로 사람을 만들어 주시고 코에다가 생명을 부어넣었어요. また創世記2章7節を見てみても、神様は土地の塵で人を作り、その後に命の息を吹き込まれました。 그래서 이 산소가 많이 들어오면은 이 세포가 다 살아납니다. ですからたくさん深く吸ってたくさん酸素を取り入れるほど私たちの細胞が活性化します。 우리가 성령을 받고 성령 충만을 받으면은 치매도 안 걸려요. そして私たちがこのように深い呼吸をしながら祈りで力を受けると認知症になることもありません。 집중력이 생기고 集中力が生まれて 뇌가 살아납니다. 脳が活性化します。 영혼이 강해집니다. 霊が強くなります。 그래서 영혼이 강해지면은 다 되어지게 됐어요. 霊が強くなれば全て強くなります。 아, 마귀에 대해서 미움이 생깁니다. 悪魔に対する敵意を持ちます。 내 친척, 내 주변 사람들 마귀에게 지금 비참하게 고통을 당한다. 自分の周りの人たちがサタンによって惨めにされている。 마귀를 미워하고 마귀와 싸우는 것이 전쟁이에요. サタンを憎んでサタンと戦うことが霊的戦いです。 그게 영적 こ 전쟁입니다. れが霊的戦いです。 그게 전도입니다. そしてこれが伝道です。 마귀를 결박하고 마귀 속에 잡혀 있는 사람들을 친척을 형제들을 주변 사람들을 사각지대에 있는 사람들을 건져내서 황금지대로 만드는 것입니다. 悪魔を打ち砕いてこの悪魔にとらわれた周りの人たち、友人や親族たち、今まで死角地帯になっていた人たちを救って黄金地帯に変える皆さんになることを願います。 여러분을 통해서 3명 이상만 제자가 구원받으면요, 뭐 하나님 복을 부어주세요. 皆さんを通して救われて弟子になる人が3人以上いれば、もう皆さんの人生は神様が全面的に祝福されます。 왜? 한 영혼이 사람보다 귀하니까요. なぜですか？ただ一人のその命が天下よりも大事だからです。 그렇습니다. 한 영혼이 천하보다 귀한데 그 영혼 3명이나 구했으니 얼마나 하나님이 기뻐하시고 축복하시겠어요. そうです。一人の命が全世界よりも大事だと言われているのに、そのような人を3人も救って弟子にしたのであれば、神様がどれほど祝福してくださるでしょうか。 또 사마리아에 가서 그 지역에 지역에 필리피 집사 한 사람이 가서 거기다가 복음을 전하니까 그 지역이 다 황금 지역 기쁨이 충만한 지역으로 바뀌었어요. フィリポがたった一人ですが、サマリアに行ってこの福音を伝道したところ、そこに完全な癒しの宮座、救いの宮座が起きて、この町に大きな喜びが起こりました。 그 얼마나 하나님 기뻐하시겠어요. 神様がそのことをどんなに喜ばれたでしょう。 필리포를 얼마나 で 축복하시겠어요. すからどれほどフィリポを祝福したでしょ 그래서 う。 정말 전도 속에 다 있습니다. このように伝道の中に全てがあります。 그래서 우리가 24시간 전도만 생각하고 전도만 할 사람 그런 팀이 만들어지면 ですか 돼요. ら私たちが24時伝道を考える伝道チームになりましょう。 그렇게 될 수 있는 교회가 되도록 기도하는 팀. そして24時伝道ができるように祈る祈りチーム。 그리고 정말 그런 기억을 하는 팀. そしてこのような誠の伝道のために伝道を企画する企画チーム。 이런 응답을 하나님이 주시도록 우리가 믿고 기도하십시다. このような祝福をくださることを信じて、共にお祈りしていきましょう。 일본에 정말 제작이 이제는 사라지고 하나님 황금시대 황금의 나라가 되도록 もう日本に災いが止まり、この日本に黄金時代が、神様の祝福の時代が始まりますように。 기도하겠습니다. お祈りします。 주님 감사합니다. 神様感謝します。 주님 저희들에게 정말 사각지대를 황금지대로 만드는 전도를 하게 하시니 감사합니다. 私たちが四角地帯を黄金地帯に変える伝道ができることを感謝します。 완전 복음을 전달하게 하시니 감사합니다. 完全福音を伝えるようにされて感謝します。 우리에게 능력을 주시옵시고 私たちにそのために必要な力をくだ 이 さい。 시간은 질병을 こ 고쳐주시고 の時間病を癒してください。 어려운 문제들이 다 해결되도록 축복해 苦しい 주옵소서. 問題が解決されますように。 절대 제자들만 렘넌트만 세우는 축복을 누리게 絶 하옵소서. 対ですし、絶対レムナントを立てる祝福をください。イ 예수 그리스도의 이름으로 기도드렸습니다. エス・キリストの皆によってお祈りします。アーメンアーメン。